กราบสวัสดีกับเอฟซีเกษตรกรชาวนาทั่วประเทศ เอฟซีทาง สปป ลาวเนาะครับเนาะ สำบายดี พ่อใหญ่กันมีอีกหนึ่งคลิปพี่น้อง เงินไร่ละพัน อัปเดตล่าสุด เงินไร่ละพันบ่เกิน 10,000 บาทเนาะ ข้าวนาปีเด้อ ข้าวนาปีกับข้าวนาปัง ทั้งสองข้าวเลย วันที่ 18 มื้อนี้วันที่ 17 กันยาแล้ว มื้อวันที่ 18 ก็คือมื้ออื่นเนาะ ไร่ละพันก็จะเข้ารอบที่สอง ในส่วนของผู้ที่ตกหล่นตกค้าง แล้วกรมส่งเสริมการเกษตร เพิ่นก็แจ้งมาแล้วว่า 1.57 ล้านครัวเรือนพี่น้อง ที่เพิ่นจะให้ส่งให้กับรายชื่อให้กับ ธ.ก.ส. ตั้งแต่วันที่ 15 มา ธ.ก.ส. อาจจะบ่โอนให้ ในส่วนของเกษตรกร อาจจะบ่ได้เงินไร่ละพัน มื้อวันที่ 18 นี่ มื้ออื่นนี่ กลุ่มนี้อาจจะบ่ได้เด้พี่น้อง ฮู้บ่ว่ากลุ่มไหน ก็คือกลุ่มที่มีปัญหาเรื่องบัญชี หนึ่ง บัญชีบ่ไปอัปเดต สอง บัญชีธนาคารบ่เคลื่อนไหว บ่เคลื่อนไหวเกิน 3 ปีบ่ หรือว่าจังใดนี่ล่ะนะครับเนาะ เพราะฉะนั้นทางที่ดีที่สุดฟ้าวไปอัปเดตซะ พ่อใหญ่การว่าไปมื้อนี้ก็ได้ ยังทันเด้ เพราะว่าเพิ่นจะโอนมื้ออื่นมันเด้ ให้มันอัปเดตให้มันเรียบร้อย แล้วก็แจ้งอีหยังให้มันเรียบร้อยนะครับเนาะ เฮ็ดให้มันเรียบร้อย อัปเดตให้มันเรียบร้อยซะ บัญชี ธ.ก.ส. เด้อพี่น้องเด้อ บัญชีอย่างอื่นบ่ต้องไปสนใจดอก เอาแต่บัญชี ธ.ก.ส. นี่ล่ะ ในส่วนนี้ เงินไร่ละพันนี่ ข้าวนาปังก็อีก 4,000 กว่ารายที่ยังบ่ทันได้ หรือว่าตกหล่นตกค้างเนาะครับเนาะ ก็คือมีปัญหาเรื่องเอกสารนั่นล่ะ ตกหล่นตกค้าง มีปัญหาเรื่องเอกสารนั่นล่ะ แต่ว่าเพิ่นจะโอนให้คือกันวันที่ 18 นี่ วันที่ 18 นี่ เพิ่นก็จะโอนให้คือกัน เออ แต่ว่าข้าวนาปังนี่เพิ่นส่งรายชื่อพร้อมกันคือวันที่ 15 เนาะ แต่ว่าการโอนนี่ น่าจะโอนวันที่ 20 หรือเปล่า น่าจะโอนวันที่ 20 หรือเปล่า เพราะว่าตามหลักแล้ว ที่ ธ.ก.ส. ที่เพิ่นแจ้งเข้ามาก็คือโอนวันที่ 10 วันที่ 20 แล้ววันที่ 30 เนาะ โอนสามรอบ ให้มันเสร็จสิ้นภายในเดือนกันยานี่เบิดเลยนั่นนะ สู่ผู้สู่คน แต่ว่าในส่วนของข้าวนาปี ในส่วนของข้าวนาปีก็คือวันที่ 18 นี่ละ สิโอนให้เดือนละสองรอบ ก็คือวันที่ 3 กับวันที่ 18 แล้ว ธ.ก.ส. ส่งรายชื่อเมื่อวันที่ 15 ที่ผ่านมานี่ 1.57 ล้านครัวเรือน เพราะฉะนั้นแล้ว ถ้าย้านบ่ได้เงินก็ไปอัปเดตสมุดบัญชีซะก่อนเด้อ ถ้าหากเฮามั่นใจว่าเฮาบ่ได้เคลื่อนไหว หนึ่ง คนที่บ่แม่นผู้เฒ่า ถ้าเป็นผู้เฒ่าบางคนนี่เพิ่นจะเข้าบัญชี ธ.ก.ส. อยู่เนาะ ทุกเดือน เดือนละ 500 500 500 500 เดือนละ 600 600 600 700 700 800 900 นั่นนะ ตามอายุ